เคยได้ยินกันบ่ ความเชื่อของคนอีสานโบราณเกี่ยวกับเมรุเผาศพ เขาว่าเมรุเผาศพนี่บ่ได้มองแค่เป็นเมรุธรรมดา แต่เป็นสถานที่รวมๆ แล้วมันเกี่ยวกับความตาย เกี่ยวกับแรงบุญ แรงกรรม เอาไว้ในหม่องเดียวกัน คนเฒ่าคนแก่ตอนนั้นเพิ่นเล่าว่า ผู้ใดก็ตาม บ่ว่าสิเป็นโยมหรือพระ ที่มีส่วนร่วมในการสร้างเมรุเผาศพครั้งนี้ ห้ามอยู่ในวัด ห้ามอยู่ในหมู่บ้านนั่นเด็ดขาด ตั้งแต่เริ่มสร้างไปจนถึงมื้อที่สร้างเสร็จ ต้องย้ายหนีไปอยู่วัดอื่น หรือว่าย้ายไปอยู่หม่องอื่นก่อน เพราะอิหยัง ไปฟังเรื่องราวที่เกิดขึ้นครับ เขาเชื่อกันว่าเมรุเผาศพคือของสูง แต่ก็เป็นของแฮง แฮงจนคนธรรมดารับบ่ไหว ถ้าขืนดื้อดึงยังอยู่วัดนั่น แน่นอนล่ะครับ ชีวิตอาจสิได้เผาตนเองก่อนคนอื่นเขา หลังจากที่สร้างเมรุเสร็จ สิ่งสุดท้ายที่คนโบราณเว้ากันว่าฟังแล้วขนลุกเลยทีเดียวครับ คุณผู้ฟัง เมรุที่มึงสร้าง นั่นละสิเป็นหม่องเผาศพมึง เพิ่นว่าแบบนี้ครับ เป็นคนแรกที่สิเผามึง หลังจากที่สร้างเมรุเสร็จ บ่แม่นเพราะว่าเป็นคำสาป บ่แม่นเป็นเพราะว่าผีมันอาฆาต แต่เพราะว่าเป็นความเชื่อ แรงบุญมันเกินไป แฮงหลาย เมรุเผาศพถูกสร้างขึ้นเพื่อรองรับความตาย รองรับกรรม รองรับดวงสุดท้ายของคนคนนั้น ผู้ใดก็อย่าที่เข้าไปใกล้ในช่วงที่บุญยังสุมอยู่ กรรมยังคุกรุ่นอยู่ ดวงคุณอาจตัดโดยที่บ่รู้ตัวครับ เพราะฉะนั้น บ่ว่าคนสร้างสิเป็นผู้ใด เป็นพระหรือว่าเป็นโยม ต้องย้ายหนีเท่านั้น ย้ายไปก่อน ถือเคล็ด ถือครู ถือผี ถือกรรม แล้วมื้อใดมันนิ่งๆ แล้ว เมื่อแรงบุญกรรมนั้นตกตะกอน จึงค่อยๆ ย้อนกลับมาวัดนั่น บ้านนั่นอีกครั้งหนึ่ง นี่บ่แม่นนิทานหลอกเด็ก แต่เป็นความเชื่อที่อยู่กับคนอีสานมาหลายชั่วอายุคนครับ บางวัดเมรุสร้างเสร็จ พระย้ายจริง อยู่จริง จนไทบ้านบ่กล้าถามว่าเพราะอิหยัง เพราะบางเรื่องรู้ไว้ แต่บ่ควรท้าทาย ความตายบ่เคยเลือกคน และเมรุเผาศพก็บ่เคยสิเลือกผู้ใดเป็นรายต่อไป ฝากทุกท่านปักคอมเมนต์ใต้วิดีโอนี้ สำหรับคนที่มีความคิดเห็นมาเล่าสู่กันฟัง สนับสนุนโดยรถทัวร์เรคคอร์ด เล่าโดยลุงดมเล่าเรื่องผี ลาทุกท่านไปก่อน สวัสดีครับ